가정에서 재밌게, 쉽게, 빠르게 손님 접대할 수 있는 집에서 만들 수 있는 간단한 카르파초. 카르파초라 그러면 이태리 유럽 쪽에서 먹는 회? 일본이나 우리나라처럼 진짜 회 맛을 즐길 수는 없으니 이것도 뿌리고 저것도 뿌리고 하는 거라 정형화된 게 없어요. 양념은 아무거나 얹어도 돼. 가정에 쓸 수 있는 소스, 오리엔탈 소스 정도 다 있지 않습니까? 뭐 싸기도 싸고 또 유통기간도 기니까 이게 고기에도 올리고 생선에도 올립니다. 뭐 사과나 과일, 양파 이런 것들 집에 이제 야채실이 다 있으니까 레몬 껍질 까서 올리고 딱 오리지널 소스만 딱 뿌려주면 레몬 껍질 깎고 남은 거 한번 딱 뿌려주면 맛있게 됩니다. 마트에서 보면은 그 뭐 이렇게 한 줄씩 이렇게 파는 거 있잖아요. 그거 가능하죠. 그거 갖고 놓고 광어 아니더라도 연어 뭐 다 가능합니다. 다음 봤을 때 연어 같은 거 다른 것도 보여드리겠습니다. 한 번에 주면 안 돼. 천천히 하나하나 들떡말떡. 그리고 집에서 이거 만들 때 다 없더라도 이것만큼은 넣어야 된다 하는 분. 레몬즙 좀 들어가라. 그거 들어가면서 산미가 확실히 달라지니까 좀 더 고급지게 가고 싶다. 그러면 이거 올리브 다 있잖아요. 엑스트라 버진. 즉기 배출이 시작됩니다. 그러면 맛의 제일 중요한 거는 그 산미를 좀 살리는 거. 그렇죠. 아무래도 친구들 보면 다 단짠이야. 레몬즙보다는 그 진짜 레몬. 그럼요. 어차피 레몬 깎고 나면 남잖아요. 쫙 뿌려주면 훨씬 더 맛있죠. 자, 시식.